啊，北京有啲人來就係人啦。 哎，其實 差不多咯。 以前 我講我福利金嘛，講我這個收太太的有稅。 啊，對呀。 那麼是7月初1生日吧？ 哎呀。 有列猛个人，係鬼子哦。Soraja. Halo, Soraja. 飯都食飽了，朝早又講做事。一日𠊎事做到相當多，愛花，電話，愛花會講到電話。講無咧，電藥係毋聽个電藥欸。啊，嘛，這下邊毋妥當。多年。Done. 林小玲啊，欸，林小玲啊。林小妹，姓林，無人愛。𠊎看這唐人時个林無係，送啊，這个林小个也無哪个也無是，你咩吼，咩林小玲。蘇西強。Oh, abang buka motor itu baru mau pasang. Ini pasang kopling nggak? Dengan narik dulu, langsung murah ya. Oh, ini langsung pasang kopling. Ini perasaan saya tak ada kopling ini. Berarti bisa ubah ya kopling? So, kampung, lagi sumbat tu. Oh. Jalan keluar, tapi ya, bukan. Oke, jalan seumur. Ini Jupiter MX punya, eh, Jupiter MX. Jupiter Jack. Nah, Jupiter pelabuhan ni. Ini Jupiter Jack dulu kan macam burung hantu itu kan, bulat kan. Sekarang dia ubah kayak gini, wah. Pelabuhan. Ini kan, Jupiter 20%. Ini Jupiter Jack 5115. Jadi, bagus sebetulnya. Macam apa? Abang pasang koplingnya kah? Bisa pasang kopling juga ya? Tak bisa. Itu ubah kah? Hah? Ini ubah kah? Atas. Ini pun rem belakang, ini depan. Ini caklam. Ini apa, Bang? Tadi aku ada pegangnya. Brake belakangnya ini. Kamu kira aku tidak pakai motor meh, Bang? Dulu aku ubah. Ini, brake. Ini kan lewat engine, ya, Bang. Mungkin lu masih anak kecil lah, saya sudah pakai motor Poswan, tahu nggak Poswan dulu, Yamaha itu? Yang ini dua. Kan empat tak. Itu dua kan tak. Dua tak. Dua tak. Ini empat. Saya ubah dia punya piston tuh. Kan dia, ini. Dulu saya beli itu 2004 ah. 2004 mungkin abang itu masih belum lahir kah? Udah ya. 𠊎最先有Mofit个2004年。𠊎最先買Mofit个Boss One啊。係啊，Yamaha Boss One啊，𠊎最先騎个Kopling車啊。𠊎最先騎Mofit个係Kopling車啊。𠊎同你講，𠊎最先學摩托个，又加學Kopling啊。所以樣樣車𠊎都曉做，Kopling車𠊎也曉做，Kopling Mofit𠊎也曉做。Sebenarnya Kopling車較好做啊，daripada matic哦。Sikit-sikit。師傅。啊，見到無來啊？是嗎？恁多朋友敢無來？阿妹Ketapang。𠊎到時恁多人follow咧，2000零儕人來follow。像啊，本地人來也帶出來吼。最重要个，你愛人本地人來也帶出來个。係𠊎个，𠊎無騙你，你分到𠊎仰个鐳，你帶个，𠊎萬千萬轉你，𠊎毋會看你个幾百面相。本人來也帶出來，你曉得無，大家？你喊到有心無口，有口無心。你看那當時我已經講了，你們都會。你認真，你又沒事。你東西無買頭的嘛？像𠊎樣个，𠊎無買頭。你都講愛分位分位呢。我想做這個事情，你買了，你也無分你。啊，本人人類的心肝都會意呀。啊，本人人東西个心肝會意呀。無愛心肝做，弄弄的。但是𠊎个是，你好之時，尋好在無相同；無之時，就相對的啊。啊，會好。我本身養人个東西就無亂養。Bang, aku punya tangan punya ular besar sekali ya. Kalau baru itu mau 6.000 dapat nggak, Bang? Hah? Ini 6.000 dapat nggak? 6.000. 6.000 boleh. Bukan, kalau baru, Bang, baru 6.000 dapat nggak? 6.000. Wah, 6.000. Ini udah termasuk second 6.000. Paling. Bukan second ni. Enjinnya. Enjin dia tidak second lagi. Dia punya mesin sudah bongkar lah. Enggak, bagus, nyaman jalan. Dia punya hidung sini sudah buka, ah. Kita buka ni, tutup sekarang. Tutup. Dulu saya punya motor saya bongkar habis, tinggal satu tulang mesin. Bisa kejar 25. Kemarin abang kira saya cakap tidak bisa pakai motor, aku langsung mau angkat dia. Tapi kalau punya motor ada servis bagus tuh suaranya. Mana? Kau belum masukkan kah? Hah? Motor kamu? Udah jual, jual. Hah? Mobil. Mobil, mobil. Mana motor kamu? Ya, ada jual. Mobil. Kemarin jual. Kenapa kamu jual? Mobil. Bagus. Jangan jual sapi tukar kambing, tak boleh. Ya. Dulu saya jual sapi tukar kambing. 賣牛交羊哦。Ujung-ujung交兩條烏龜嘴啊。 Kayak tadi si itu, kayak TikTok, Sifu ni atau Hah? Apa nama TikTok? Sifu. Sifu artinya guru. Sifu artinya guru besar. Saya tahu lah. Katanya saya nama. Itu orang kecil. Apa? Guru besar. Tauke baru guru besar. Oh iya, tauke. Oh, kalau tauke sama guru itu beda. Kelihatan besar tu. Tauke itu besar. Tauke besarnya begini dia. Namanya tauke. Besar, banyak duit. Ah, salah sebut terasa. Oh, yang dia tak tahu juga. Dari on dia, komen. Kunci lah. Kau punya kampung di mana, Bang? Kampung kamu di mana? Kampung saya di perbatasan sana. Jago Bapak. Oh, Indonesia, Malaysia? Ya. Indonesia lah, Jago Bapak. Yalah, memang TikTok gitu. Berarti dia termasuk orang Indo apa Malay? Kamu? Separuh. Separuh. Saya pun perbatasan juga. Ya, kan? Oh, iya, saya. Mau perbatasan mana? Sini Aruk, sini Malaysia, Biawak. Ini jalan kaki dekat. Capek lah. Capek. Aruk, Biawak. Capek lah. Cuma lintas negara aja. Naik kelas, senang kan highway. Dia punya pala anginnya mana? Tak ada? Pala anginnya mana, Bang? Tak ada. Gimana kalau isi angin? Kayak begini ya. Kamu mau Bluetooth HP? Ah. Masuklah. Ayo, saya pun bingung ini. Kalau isi angin kempes gimana ini? Kempes ganti baru. Ada kapal terus. Ya. Apa? Bapak orang tengok. Tak banyak ini. Ini TikTok baru. Ya. Minta follow-nya aja. Dapat duit, Lip. Dapat. Ya. Dapat duit, dapat. Adalah sedikit. Cukup beli rokok lah. Rokok. 真利健。真利健。真利健也會歇到，真利健。大兵𠊎个也會歇到。真利健，你到歲真利健，有夠了老公嗎？啊？你敢大兵个咩？ 𠊎基本上係無教練，佢無來看咯。𠊎細妹仔想轉做，想做牌吊架，牌吊食个咯，今日9點零哦，無出過食哦。開車先來了，強。沒事。早上有車先來了，很好啊。哎，有。哎呀，𠊎姐姐到，𠊎姐姐係啥？你姐姐係買啥？你這個真的真，你講𠊎聽。你anak QQ saya apa? Apanya Q? 你anak QQ saya apa? 仰般講到ngapa你會喊阿Q？Aku姐姐kamu吧。阿妹姐姐。Aku姐姐kamu。因為𠊎都bingung了，你啊，𠊎分你考到師傅食飽，也吂食飽咯。你anak強Q kan，係準，著著著。你anak強Q gua kan，係哇？Jadi你阿妹隻人个時，𠊎bingung了，你啊，你啊細妹，你啊爸啥？真理見你會知ngapa，你都老ngapa，你會喊阿Q。𠊎會毋識看到你。你上來講啊，來，𠊎請問。你上來講啊，來，ngapa你會喊阿Q恁樣啊？你媽係啥？你都老。你媽係麼啥？ 你媽麼啥？麼啥？阿牛啊，好。 阿妹阿牛。 阿牛啊，你毋識咯，你牛牯哦。 你牛牯。 你婆个喊姑婆誒。 我阿婆你喊姑婆。 你婆係姓彭無？ 係係係係，哦。姓彭。 你爸姓王。 兩分彭長，你係麼个呢？ 彭長， 彭長你識無啦？彭長啊。 彭長。 Iya。 彭長係个。 阿福也毋識彭長，毋識。 你婆阿哥。 係發生發个樣來啦。 阿Q誒。 哦。 你啲係發生發誒。插住。 哎喲，我來會斷腦筋哦。你莫樣，分𠊎拍，你把𠊎捉起嘛，做上去啊！哎喲。𠊎食發白，也無喺度，𠊎食發白咩哦，兩三兩三無啦。 啊？ 你食發白咩無喺？ 哦，剛剛食阿Q哈。 咩？食發白个白咩兩三無喺了，係咪？ 係米腸了，不愛。 係哇，大發細發無喺度。 米腸咩米腸，用个長發講个啊？ 長發講無發个。 有𠊎食發白啊。 佢出咩細女把聲你過身過喺度啊？ 哦，𠊎食發白過身過，還个老婆有个過身過了啊。 Iya iya，兩公婆無喺度。 係佢每次巴生，該山頭肚个隻嚟接，𠊎有佢也毋會死。出來忒好命啊，食你都肉氣肉氣啊，美國家。 佢該下講飛啊，過身來無？ 啊？ 佢該下講飛，corona係。 Corona下過身啊？ 係吧？佢細貨差毋多，你結婚結少嘛，佢有個性哦。 佢妹無啊？ 佢像哦，佢妹無結婚。 哦，佢還最細，還一隻倈，安到麼个名，𠊎毋記得了。 安到阿潤啊。 毋係哦，佢細人毋知哦，𠊎也kenal佢anak。 佢無約會哦，毋帶到佢兜哦。佢想法講个啊。 係啊，該下佢細滿意歇个啊。 𠊎佮你講，佢無得按觀音娘，生个老婆會來討，𠊎佮你講。 哦，你 𠊎細發發緊曉騙馬高架啊，你相信無？𠊎先以為知啦。 係啊，𠊎細發球啊。 係，發發。 我無你愛講，我講起來啊，這個親切啊，這人都無歇了。往擺𠊎去松八港，𠊎都前行佢个水，因為佢近同𠊎轉數啊，佢兩兄弟真近，毋會多人啊。哎，下了。𠊎會吂講，就你兜放腳走路。上來，上來，上來，會吂講，就你毋得啦。啊，親戚恁多你看，做麼个放腳走，麼意思？啊？ 硬到。 哦，jadi𠊎細你麼个，𠊎爸你細強叫𠊎細你阿哥，也係細你麼个？ 你細𠊎幾長咯，𠊎biasa上你个lab誒。 哎喲，𠊎肚屎痛哦，哎喲。 今日你馬來西亞个啊？ 𠊎們毋係細你幾長哦，係啊吼，你阿𠊎人過个妹啊。 𠊎跟biasa上你个lab上講，你毋識到阿門就西北啊。 做麼个你會搬來搬去？ 無，你在阿官啊，你在阿官啊，佢袂曉你無上你个路。 你唱个菜毋知會變來叫个歌啊，你感覺講？ 歌會變樣硬咯。 哪有硬咯？ 也無人工無麼个咯，跌下啦。 你跌下去啊？毋會，有聽人聲誒。 有聲啦，佢無人聽聲不見面。 哦，聽聲都不見面，就你無看到𠊎人工恁樣啊？ 係啊。 哦，翻下一晚上，下一晚上，下一晚上。𠊎親戚係恁多个，無夠个。像𠊎講過了，無買頭啊啦，親戚係分多了，無買啊，誒。啊，晚上。啊。啊，還有在搶人藥啊？啊。還係忒飽跟不一樣。哎喲，有啥？ 有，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 有。 有講人啊？ 有啦。今日你馬來西亞个無啊？ 係。Jadi𠊎nhân姑，𠊎nhân姑乜講無忒了啊？ 無忒恁久咯，買年房啊嘛。 10過年咯。 哎，on cam咯。 哎，apaan on cam？咦， 𠊎做買啊。 Ngomong。 但係𠊎nhân姑呗，𠊎nhân姑跟个𠊎準數量个邊忒到kan？ 無誒，𠊎爸，𠊎媽在萬隆誒。 哦，你个隻姑啊。 𠊎台灣語个咧。 你台灣語係咩名哦？ 阿丁。 哦，係阿丁，阿丁啊，人哦，係吼，𠊎老是會用拼咯。哎喲。 想毋會知咯。 人啊，人姑先啊，那人姑啊，還在啊。 無咯，十過年咯，佢萬隆過身呢。 哦，該阿日姑先啊，提到个呐。 毋知提到，𠊎有，佢11姊妹啊，𠊎媽最大个啊。 哦。 𠊎媽過了講，𠊎未曾，𠊎只安到大發，你知無？ 對對對對。 啊，大發哥啊，細發哇。 大發哥也細發啊。 大發哥乜細發咯，哥啊，該啥？阿丁啊。 哎，你聽到無？該大發伯該隻倈哦，安阿姑个用，也無忒了啊。 無忒哇。 哦，係啊。 該姑姑死多久啊？ 係啊。 該咩？ 係啊，姑姑。 有啊。姑姑都毋會死，還係麼人？ 你講天鳥嘛，天鳥相思嘛，福。 你啊，聽話，天鳥有定好天鳥啊，真真个。 哎呀，該老太該買。 呀，該啥買呀？該老太太。啊？ 阿姨啊。 阿姨啊。 講佢話，阿姨。係話，伊話，佢乜就轉去，講佢老婆走忒了啊，離婚了。 哎喲，毋係講佢哦，養了一隻妹。那發伯真真个看到就。 佢恁多妹婆。 啊，係香港。 係啊。 香港、台灣兩隻啊。 哦，你伯姆敢會打通？ 麼儕？ 你伯姆會打通啊？𠊎大伯姆啊。 係啊，觀音。 哎，往擺𠊎爸係不離離忒了。往擺𠊎爸係不離離忒了。 沒有，沒有。 不離離麼？不離離，你唱啊，你唱的哈。 係啊。 你唱忒了啊。 係啊，該你大伯，該大發，該乜米倉啊？一個先阿姑个爸，佢係米倉啊。 哦。Berarti𠊎請問你，該頭大來有隻最尾安暗年呢，該下尾暗年啊，尾安年數啊？ 麼儕來？ 有數咩？老太安暗年呢？哈，暗年咯？阿丁啊，你𠊎記得了。 你數咩老太？ 你講啊，11姊妹啊，人家親戚你頂手啊。 啊，𠊎大舅，𠊎阿舅，𠊎姆舅，𠊎細舅，阿俊。 阿俊啊，你 阿俊，阿俊。 你係 阿俊咪最細啊。 哎，該大二郎个係麼名？大二郎个啊？ 最細啊。 該老仔細舅。佢乜自然死，佢自然死你啊。佢乜自然死你啊。 哎，這真險啊，自然死啊。 係啊。該你拜一啊，禮拜三佢乜去該个啊？ 這大二郎嘛，該二郎險啊，該二郎啊。哎，查清楚啊，求公你看，你媽的有坐機到，𠊎把到，但𠊎樣有坐機到啊。 哦，係佢還未求公吼。 𠊎食過你們求公，哎，該毋使睇誒。 哦，𠊎婆間田呢，呀，𠊎求公啊，啲阿俊个爸間，阿俊个爸間排第一。 你啊，一把第一嘛，第二吧，第三無介紹啊，沒有？啊，介紹啊。講一世開搞八路人个啊。 Halo？ 搞八路無忒个啊，兩隻也無人殺忒个。 𠊎个八路係會頂單喺度幫擺个啦。 呀，無忒啊，無頭公安个啊，該師傅咪就安啊，就安啊，春了个啊。 哦，該係。 該機會毋識咯。 佢頂啊，頂啊，頂啊。該師傅講安啊，春个咧，該八七八路單忒吧？ 呀，八路分人殺忒吧，該𠊎咪，𠊎嘛，該公啊。 你姐公，你姐公。 𠊎姐公大啊。 你係姐公，哎，係，係，係姐公大啊。哦，係，自家你看，你自家你排輩分平个，這哈。係，姐公大，姐公。哎，有个係姐公大了，係。 係啊。還有隻欸。還有隻，我那沒有。係，係，不要。 這，講到八路點點个，啊，這來佢三四條啊，這。 伊也一隻來个哇。 係講啊，該隻公了，係講啊，該隻狗公了，無走過馬來西亞，你還等啊，𠊎跟你講。 你試看到有無啦？你試看有無啦？ 這个菜有好嘞。 你試你有有無啦？ 佢毋食菜，全部佢自家了。𠊎婆个姊妹菜，全部佢自家了，無了。 你啊？死手啊，還出落去哇？ 你知啊，𠊎公了，頂36下天條啊，背囊打到面啊，猜過無？𠊎公啊，啊，𠊎公坐啊，𠊎公死毋坐啊。 我也得。 𠊎公咪講出來啊，無擺啊。𠊎公个完全無坐啊，該佢都咩个三四條，你乜來學來个，無啦。佢都只用阿公啊。當你這邊三十條的話，佢錢了就無了，怪弄个打錢大棍就落。呀，吂阿公吂被打死啊！往擺个冤枉个啦，人這上山忒到了，走風頭了。 佢還有个啥麼呀？啊，親屬公你知無呢？ 親屬公，親屬公啊，親啊，親。哦，剛阿公个卡了，阿公个卡。 無，你婆个卡，你婆个啊，太啊。 啊，親，哦，該個親過了，從不講啊。 佢老婆未退啊。佢老婆80零歲。 在仰个，在該後尾食了，那麼直播都食到。看佢啊，該啥麼哦？ 啊，秋啊。 啊，秋姑，係，係，係，佢老婆在哦。係啊。 哎呀，80零歲咯。 80零歲，係，係。 一隻倈仔啊，無交老婆个。 你兩個人記得了，哎喲，恁好笑啊。佢兜按佢唱歌時，我從不講啊，𠊎記得，記得啦。往擺佢錢來買頭。 買啊，呀，嘛。Kan嘛，街頭吂買，係買買pangkat啊。 啊？ 該下佢買在pangkat啊，山頭个該下，該拉公道呀。 分到中蕉阿金，中蕉阿金加真正老姐公个地泥啊，該先往擺𠊎婆錢帶𠊎去。 呀。該地泥先發哦，賣少少哦。 賣少少啊？ 啊。 了，分佢講到安到中蕉阿金啊，該拉公道啊， 中蕉阿金，中蕉阿金啊。 毋係，係中蕉阿金，係中蕉阿金。 中蕉阿金啊。 哦，中蕉阿金，𠊎講差來，講係中蕉阿金，哎。 中蕉阿金，𠊎往擺个麼个吃了啊。 往擺个老姐婆生日，你乜遠遠去啊，吼，你記得無？ 呀。 啊，係你大班哦，該𠊎還細班哦，𠊎做細伙子哦，為啥人阿婆帶𠊎行路誒？ 嘿，你阿爸結婚𠊎還知誒，𠊎有去你阿爸結婚誒。 哦，𠊎爸結婚該80零年个，下該買五年啊，該你恁大了。 𠊎10過歲哇。 該你10過歲哈？ 啊。 該你大𠊎半10過歲哦，這下先走哦，哈。 呀，𠊎60啊。 該買五年啊，該你都養𠊎一出个人哇，差清楚啊，這，該買𠊎爸結婚你又毋知誒。 你不打一千个知啊。 啊，對，我笑可能啊，因為牙齒。你講係轉加里曼丹了？ 哈？恁樣做得啊，你總啊，該有這裡管理的，該恁難啊。 這查清楚，你咪做你阿婆了。 𠊎三啊，算𠊎四隻咯。 哦。哎，我你四隻孫啊。 啊，你都嘛哪有識𠊎啦？𠊎12歲都走出个人咯，無聽著話啊。 但係查清楚，根本就沒有講到識到的，哪會搞下來的呢？ 你也不來不講，你這樣我有得識到你啦。𠊎係𠊎細舅啊。 𠊎細叔啊。 啊，講起講起，樣樣嘛，不要叫，不要叫。𠊎細舅都講𠊎出啊，用个你知你阿三麼樣？該係親戚了啊，人家親戚啊，無來親个問佢。該你強求个來，佢講啊，哈？了我講啊。 哎呀，是啊。 你這毋係，往擺𠊎提到𠊎提四個，毋結婚呀，也使就去那呀，來三個要，開下杯店个呀，你太呀。有錢有閒啊，甲人家細舅咯。 Hello，超叔。老人家，老人家上來吵啊，來。 哎。佮老人家講話，你會講緊無？ 你𠊎佮老人家講話，完全都有一路个喲。你看𠊎佮𠊎姐合到了，往擺个老故事。 嘿，玩啊嘛。Biasanya masanya，你擺啊啥？ 你那大聲，那大聲，那大聲。 係嘛，係嘛。𠊎問你擺个該種，你該阿叔不要拿，不。因為。 那阿叔，那擺不看到啊？ 近近个。你老母屁啊？係嘛，近近嘛吼。𠊎都出錢个，該日子呢，你呢？ 這𠊎問你到尾，佢會按老母屁呢？你真係按老母屁个啦。 對啊，該你問你，你破个。係嘛，無，按佢母屁股啊吼。你屁股轆咯，按樣啊。哎，佢好無法，好無法。Ya, tapi mong pai chin mana yo. Ya sa真理，李健啊。哎。嘿，啥李健啊？啊，不要懂。𠊎阿福个，𠊎阿福个个啥？叫啥？𠊎在你Bogor。哦，你恁遠哦。𠊎呢，本本呢。 𠊎婆个七姊个妹啊。 哦，哦，呀，呀，呀。哦。 七姊个了，呀。這七姊，𠊎婆七姊了，佢姆了，就生𠊎婆了，生阿姑啊。 哦，哦，哦，呀。哎呀。 你這，這𠊎舅公个孫啊，哎，哎，舅公。 你恁記得哦。 講啊，𠊎記得啦，𠊎聰明个， 哎哇。 哦。 Tapi mau講佢juga nggak tahu dia。哎，你講你記得哦。 Ya。𠊎講你講起來啊，不也，今頭尾都𠊎都跟你講哦，你哎，𠊎有聽哦。 嘛，恁厲害，恁真。佢無讀書啊，還讀到讀書，然後得人會哦，無讀有買書啊。讀恁啲毋會多係吧？該下落若婆該條路，你看落若婆該條路，落三公叫阮啲都阮都蹲喺度。哎，你去阮都呐，嘿，嘿，嘿，恁樣咩？係吧，係吧，係吧？佢个阿姑講，𠊎阿姆个話个啥物啊，做，有三年攏動身了呐。 OK，戴上。 哎呀，𠊎知交尾去，𠊎無買知噶。 那？Apa sih？ 你想無啊？哎，都買个無想哦。哎呀，你想見到啦？你見到啦無？ 那生有个啊，無啊，hello。 哦，你講。有聲，早餐有聲。你講恁細聲咩？ 那个高大胖水个老太，𠊎跟你講。 哦。 啊，這兄弟姊妹又安到山狗，又安到山鳥。 無，無，萬一安名你都買。哦。 山狗，你要出鳥。這山狗死，這出到山鳥，這𠊎姑姑，吾姑姑个老太，這山狗老太都安到老翁，𠊎跟你講。 哦。 名都不姓彭，叫做彭武輝。 哦。你姓彭？佢會記得咧。 𠊎全部記得，𠊎親戚那邊，𠊎親戚無講，佢毋記得，佢無講。 𠊎問你，𠊎問你，你𠊎問你，𠊎問你，安到雪梨，安到花，你識無啦？該麼个地方，你美國个啥？知啊。 哦，剛剛在啥？剛剛太古誒。 係吧？嗯。該高啊，高啥吧？高啊，麼名啊？咦？ 佢叫吳英良个倈。 啊，吳英良倈啊。啊，他的啊。哎呀，放埋。該隻係無核，該安到大妹个，對，𠊎識。 哦，該隻吾大姑啊，過身个隻行吾爸个頭，吾爸个腳下哈。 呀，剛開始。 哦，王潤發。 哦，哦，該係恁久哦，該咯。恁久哦。你本來就一件發東西啊。哎，你還記得了啊，福哦。 最平，你電腦真最平。 𠊎又無麼記得了，福，你還記得係，𠊎兩滴哦。講了，𠊎無麼記得啊。 我梗係記得啦，𠊎當然記得。 該兜還罵𠊎食啊，該兜還罵𠊎食，該毋係毋知啊，自家食个人，係吧？自家食个人，人家講了，人家破了，該人愛食。往擺下山紅狗，那食破啊。 你去哪个歇到咯哈？你去哪个歇到哈？ 你歇到啊，𠊎做事，𠊎哩無名狗，沙講狗，訓練狗。 𠊎超熟咩？你佮𠊎爸參你甘草啊，用拍臉啊，𠊎佮你講。 係話用刀咩拍了，係話。都無變啊。 該老鳥呢？該啊，老鳥，老鳥無咯。 老鳥無咯。該老鳥有啊。 該𠊎樣5歲啊，所以你佮𠊎爸拍甘草个。 你知還記得你人真福，𠊎福你，係吧？壞壞个啊，發病啊。問寶使轉个話，無騙你，有影，壞壞啊。福到鬼啊！ 你佮𠊎爸拍甘草了，熟咩了？該你知啊，每年放我1991年啊，𠊎佮你講，𠊎樣8歲，𠊎樣5歲啊。 係話90，係話91年，無錯啦，係，係話。 𠊎爸个親戚甘草了，完全打到毋對用啊。 係話，恁強个來，係，每日出雞雞無，分分雞，係話。 啊，你看𠊎一到記得，𠊎5歲日子啊，每年放𠊎都還記得啦，所以。 你對對話福係話，恁對，你話恁努力到，𠊎分哦。 𠊎當然努力到，那時候因為𠊎靈魂恁足夠啊。 係話，恁強哦。 係話，因為靈魂足。 係話。 你交老婆你毋靈魂。 啊？𠊎交老婆你真嘛，講無這個小太太你又衰哦。 哎呀，你都毋靈魂。 𠊎係毋會交老婆你真个，毋會。𠊎交到真無狐狸精啊，因為有事啊，奶奶還會小太太。 無，你人水妹妹有人啊，娘妹你毋會啦，別說毋會。 因為𠊎這有新鮮个人咧，等下真个我用，還我跟你講，完全分佢曉啊，然後狐狸精。 無，你人家師傅別說，就會哈，毋會哦，毋會啦。 了，你人家講啊，你个腰線人來吃，自家出來斬我。 因為伊人咧會阿福誒，伊恁多人，係嘛？伊恁多人。 自家人家講啊，自家完全係看清清楚楚來，你電腦天海神母啊，天海神母電腦个死啊，恁狐狸精啊，目珠一下人啊，完全出來有點弄我个殺狗空个，完全無出得來。 因為驚死啊，哎，等會哦。 你扮什麼啦？ 真个，个琵琶精个，个都兩姊妹啊，這個會裝到啊，這個通病啊，係爺爺無呢？ 不愛。 知道啊。 你扮誰黑無？ 毋會，誰黑？ 𠊎爸今日有一樣來起來了啦。 哎，幾歲？ 差不多咯。 佢笑樣般？ 佢笑無麼好啊。 人氣頭無咯啦，係吧？佢恁好啦，樣啊。哦。真个。 去吊水，去吊水。 係，人好啦。該半日了，𠊎老妹有遇到了，𠊎你啊，頭中頭啊，你啊，你真意啊了。Jadi，佢講啊，強恁強，你來你過載佢啊。用該恁阿毛用你轉樣啊，你轉樣，用恁像，看哦，其實無麼好个人咯，用會載去，會去載百大來本咯，用該咩去了哦，用看哦。佢看到人家老太載佢啊，人家哥，人家哥，人家老太，人家哥來，無看很對。 用架車載佢啊？ 無，會咩咯啦，無fit哈。佢腳車係無fit，𠊎毋記得了。該時會，講該時看到會無麼好个人咯樣。佢恁像看到人無麼好，看到个人樣。佢騎車轉啊，佢看到佢个載毋出樣。無麼細人樣，佢凊彩呢，茫茫樣，恁像。愛去醫生恁樣看到啦，𠊎真看到。哦，恁樣講係哦，今日，今日咧。𠊎老妹，哦，該係哦，哦。哎，𠊎阿珍姐係嘛？佢𠊎你轉啊？叫恁樣無買強。真个咯，死了。該咪死了，死咯，係嘛？ 一隻保啊，一隻都利是保，一隻咪保。 一隻，係嘛？你係利息保啊？ 你講咪被阿秋姐老公兩分被安好利是保，那咪嚴重你這人喺邊 ？𠊎都毋知哦，𠊎真正毋知哇。𠊎毋知哇。𠊎來抄个，𠊎來抄个吼，全都抄抄吧。 無擺這，利是保白這都菜个咪有，索羅个妹个，該个老母个，弟弟个。 係，係嘛，佢係个，係嘛，係嘛，有影。你那這唱這利是保，這騎腳車這載人去出去，新來个人，人家說是新生活，這電動个車來，這去到學堂前个來，這個。 在家來啊？ 你這個樣多歲啊？𠊎毋係啥啦，𠊎用7歲啊。 這位係哦，𠊎知道。在家該隻來啊吼。 這個隻來這阿興啊，阿興个這都鹹个。 係嘛，係嘛，係嘛，阿興嘛。無轉咯，毋知啊，會哦。 你知阿興啊，會做事啊？阿興吹米，你做事啊？ 哦，這嘛無轉，今年無轉。哎，係嘛，哦，米粒啊。你有看到佢啊？𠊎無看到佢。 𠊎有電腦咧，𠊎佮你講了說咩？頂全世界啊，會有親戚𠊎毋知啊，會有。 𠊎毋知佢啊，會。𠊎打電話無接啊，有个電話。係嘛，佢做事嘛？ 你那隻米粒啊，這近到desa Senadin啊，佮門外交界隔壁啊，佢毋使做。 哦，近硬那个，哦，佢毋會轉，用語有个，無改變啊，有用語。哈？ 阿興啊，這阿興啊，這鹹到个，這就係利是保个親戚个。 係，𠊎叔个來个。係嘛？佢親戚咩撇啥？佢咩事啊？無人哦。 哎，你啊，這新加坡時啊，你知海綿有多高分嗎？海綿啊，啊，無，今天你等𠊎講出來啊，實際就這邊機器个，一棺材都會忝啊，個啊。你海綿啊？ 哈？係，係。 啊，無你老了，佢無打波，幫擺佢擺人鬧个時候呢，看到一面，𠊎無騙你，𠊎想个時候，𠊎叫住。 海綿啊？ 你這拍啥？海綿要幫，你臭人呢，真正个拍啥人呢？ 檢查毋會啊？ 你這無來無養過，這𠊎 老了，老了。 你小孩會去71歲。 喂，tapi ini, 啊？ 無煩惱，係嘛？ 但過你無煩惱，無會个阿姐啊，阿姐嘛。 係，該係啥？啊，哎，麼名？啊，梁，哎，梁，哎喲咩？啊，梁。你隻阿伯，李健。 係，該係啥？大哥一大哥啊。 你係咩師傅啊？ 你， 啊？師傅。 哦，𠊎知道，你講啊，哎喲，真啊。 毋知你都買無聲啊，還真真無聽到个聲哦。 呀，該聲丟丟啊。 真無聽。係嘛，係嘛。 啊？啊？哎，這是 師傅包夜盲啊，係無？你按那， 頭那當𠊎食係啥个，阿姨係阿姨係啊，哦个。 啊，會係阿姨係，𠊎又毋知咧，係嘛，兩，欸，563个，該買。 說咩，說咩？ 喂？ 你家八個新家就落水，落水。 係吧，再講哦。 𠊎講過个事咯，𠊎講事咯。𠊎行去，𠊎直頭就暗个，毋係哦，白骨人个，个石頭路个落，一隻禮拜人無。哦，係吧，落水吧，先落水吧，點點落水。有有有有个有个有覺得呀。𠊎毋知，𠊎毋知。 哎呀，剛剛為啥啦？𠊎20零歲，𠊎呢度很嬌氣啊，講。 哦，該下有人到係，哦係哦，毋會恁樣種係。係話佢時啊。 你這古井係沒得。 哎呀，太古井。 毋師傅。 哦，無米料啊。 你係引起恐怖啊！ 這古井。 無出藥啊，阿福啊。 哦，無咯，𠊎無講，無搞出來咯。 無出藥，係往擺个老人出藥，無出藥啊。 你都想炒，你出藥一下。你談你想炒哦。 無，該本日𠊎喊佢莫講壞話。 係啊。 莫講啊。莫講壞話，𠊎講。 七老八亂講壞話，小李啊。 咩，莫講壞話个。等佢幾多儕講怕，自家毋會講，合笑佢。𠊎問佢為啥，𠊎下晡兩三點鐘，阿婆，阿婆真笑个，阿婆過年呢，𠊎就真生氣，𠊎毋就殺掉。3點啊，有不得啊？𠊎毋知你啊，真該拗拗到去樣笑就得得啊，就樣毋會，全部搞鬼啊，你班个搞鬼。 毋係人吊人阿姆了，無了，係本來人無吊人家阿姆咯。恁翻牆啊，該機會啊。 無，無拗了，無拗了，佢講佢毋會拗啊。講𠊎問佢，我講你毋會拗，樣無拗，樣無拗，係吧？毋會拗，佢做事了。做多多鐳啊，福，別人个。 係吧？ 買大屋个， 係吧？無搞佢係吧？ 間大屋無加賺个，使咁好呢？ 該佢做了毋會咯，做幾堂啊？ 你啊，買無加，買間屋愛做恁忒个，哪使咁好呢？ 阿福佢真本事，佢polisi簽你啊，福，樣下面無做恁浪，佢無做佢啊，我無錢，𠊎話分佢做。 100萬咯。 係話佢做恁浪啊？分人炒啊，小鐳啊，佢買摩托个。人本來有樣，佢真真吼。佢買摩托，買兩輪摩托个。 你出真係咪叫你翹个人？ 該佢出來恁多人炒啊，打到人無本事賠啊，吼，有哦。 謝謝。 係咧，有个，你問佢，就這。分人吊去吧，人哋無事，𠊎話佢分佢做，你問佢毋會講。係咧，該人無本事賠啊，分人打到啊，自家啊。會聽我念死，出了咩毋多鐳啊。Tapi講講，翹个人都無鐳好打，打到尷尬呀，佢有鐳人打恁多，佢也係驚路哦。啊，自家聽到無本事，該打到1萬2萬啊，你2萬錢，該人去打講幾多啊？該出到會嚇死啊！出到買摩托啊，福哦。真真个佢阿福，真真哦，出恁多鐳啊，佢師傅分佢啊。真真無騙你，摩托佢做了毋記得啦，做毋知多久啊。佢按阿福，佢毋會佢就做事啊，佢激心啊，恁樣買，激心啊，福啊。 𠊎這毋會看啊，做，毋會看。 佢毋會啊，佢毋會啊，毋會做了啊，你買。會笑死。佢去尞了，會去啊，啊，會去啊，人帶佢啊。會風扇啊，佢，會搖頭。你還佢毋會恁強哦，無搞佢。你無先恁強了，看到樣恁適合啦，你人恁好啊。毋會。係吧？係吧？毋好，毋會買看到你。恁強。你前切，切到買，切到掉價，切到寄薄，看到無？阮本日，切寄薄掉價。有食無？恁無咧。係啊。 無聲啊，呀呀，毋驚無聲啊。 你都買吧，今你都買吧，樣哦，係吧吼？ 無事啦，可以啊。 哎呀，毋驚。先無。 Ayo sana. Hello? Ayo. Hello? Oh, ayo, ayo, ayo. Hello. Eh, ma. Sin mo. Dah. Oh, 天線。啊，你這位天線，𠊎又聽毋到了啊。 哦，靠翻哦。佢講自家聽毋到，這專業个無？ 知啊。 啊，還擺無？ 啊， 還擺無？ 有聲，有聲，有聲。你啊，那強按呢？哦，哎，無，啊，強呢？哎呀。 該係若孫好做咩情个講話？ 係吧？佢搞搞三隻哩啊！佢咩，你當吉當轉，你明白？ Jadi你看啊，佢咩，像佢咩買間新屋个，哈，才有買到。 你看新屋个吧？ 哎呀，𠊎看該樣，該充滿了錢，該番油果摘到𠊎看到。 𠊎毋知啊，𠊎又毋知哦，呀。毋知哦。 哎呀，買一道理。 300條。 買人个老婆係咪？300條个，樣啊？該會愛翻一好來啊？ 係買啊，使，係買啊，辦个，係咪使？係買啊，辦个無？ 該毋知啊，使好个。該使到呢，買啥？欸，不太會黃光妹欸。 哦，黃光妹个。 啊，係買名，哦，買名啊。講叫老公死个。先不太會巴塞吧？該辣啊。 哦。 恁久啊，沒有。 做生意咯。 搵兩年咯，無，搵兩年咯，做生意，做生意个。無 該係可以買啊，該可以做生意無該隻？ 佢係該做係無會可以啊，恁個點啊會可以呢？可以呢，恁個可以。不過好好過啊，咩恁多本事無，佢啊，你看不得恁， 會恁， 好過。 會恁貴，該個，該生到會恁貴。 也罷。 Tapi你啊，你胖照照呢，佢爸，佢爸。哎喲，談無買錢哦，做咩？ 細個啊，無人管啊。細個無看啊，有問題呢？啊，毋對，班主任。 Jadi你還要講佢，jadi你還要飛細貨三種啊，敢佢，敢佢坐了，樣啊，夠兜啊。 該坐啊，樣半年，他講啊，來到恁長哦，敢毋會講到。 哦， 這不能來這講啊。毋會講啊，講咩？ 包公，包公判死，難脫死啊，坐毋會判啊。 毋會講啊，講恁長个嘛。該三萬个處理啊， 我等這個。該明明啊，三隻啊，該咩啊，離開店有處理个，該係嘛。 該你有辦法，讀書教做做叫做个了啊，是該做本機啊，去學堂啊。你有辦法，三隻 抄書，哎，有，有，老還抄書無？抄書係無隻孫子，也係孫啊，你兩儕無， 那無頭啊。 也係無頭啊。 哎呀，該袂真真無頭啊。 無變，你生生喊到，咪，係分你變條兩三條鏈啊呀，無鏈都毋得，搞得咪有鏈。 哎，馬上啊，你看，自家搣賣了錢，毋喊多个搣啊，用乜錢，錢好多个搣。 恁像，恁像个兩三隻幫擺，還拗牙齒都，你吐到筋來抄書， 吐到你筋啊。隻人一吐，你也6歲个隻2歲啊。 哎， 你敢想哦？啊，反正你， 毋會講，毋會，哎，想下講，毋會講，毋會吐孫，你電腦一輪，通話全都該霸到你完全。 你講反正，毋好講，毋會吐，你用班主任哦，用了哦，用班主任哦。啊， 這樣又做事啊？ 你無你也啥做吼？兩班哦。 兩班哦，就係，你兩班講到就餓到雞嫲，然後帶鴨子了，鴨子个夾啊，無知啊。 你莫有有無，無本事該歇啦，無人管啊吼。你無啦？ 哪啥管？ 哎，網友吧。 Paling，paling該細個个生日大啊，有處理。 啊，哎吧，啊，這樣了，博佢大哦，較大14歲哦。都中學。 大14歲哦。 都中學，係吧？上下有係名水關係做咩？ 有啊，有啊。該時該金剛機，記得你將將啊，播放機講个名講啊，無？你講呀？啊？ 上下做隻老人呢，3M呢，保護很好，保護好好，個好，買啲3M。M目珠，M嘴，M耳。 哎喲，3M，3M啊。 3M，3M。 哎喲。 M目珠，M嘴。 M耳公。 該皮，該皮褲你無M啦，無頭去啊。無4M啊。 你幹嘛改到？啊，我鬧啊，毋好講啊，講別樣啊。 毋係，你喊到，你喊到，這自家這前世家己有緣啊，自家朋友看到佢睇得是啊難兒啊，了啊。 像我 愛啥是得毋到啊，愛啥是得毋到啊，愛啥是得毋到啊，毋愛啥去尋另外啊， 你真正講啊，福啊，真慘，你真正講。Tapi像 你咩masalah？ 像佢袂驚。 你係咩masalah？聽講啊，有緣來相會啊，無緣只是對面不相逢啊。 你無啊，無啊。 像你係阿吉啊，像你係阿吉啊，佢會去西班牙來交友，西班牙咪你後代人分你看嘛？毋可能啊！你想愛去，哦，你愛等。 恁遠吼，你緊叫咧。 啊，你喊到有緣來相會，想咩？ 講我是表示， 你喊到有，你喊到有緣分，你命合到佢，生生愛你渡，愛你來牽帶，加上你點，佢也曉照顧著你。錢个東西，大大無分你食虧啊。你有行好咧，或者有帶到好个咧。Apalagi自家个親人， 麼个佢啊，親人都會看到。該也會颱風小時有个飛啊，無人啊，該來走走啊，仰般？ 啊，毋係車係啊，古早以前啊，車係。 啊，仰般啊？啊，你有兩個人搶走啊，十八買妹，十八你了。啊，小時候食吧，含佢哦，含佢，十八啊。高老公。 哎，你無廿歲也，你無廿歲也分哦。 毋曉，佢阿妹啊，係嘛， 廿歲，廿歲係講到係男子人生就有做得手啊，你也講到有啊。 無佢毋曉啊，無較無人啊，阿媽搖佢啊。 該咩咩啦，該超速你也別去無fit㗎，你去美國个哦。做夢啊，老細事啊來啊。 該去了一年，你去美國个哦。 哎，你這講去中國無啦，還會嚇死啊！你碰，哎喲，冤枉哦！ 哎，再十五條啊！ 老康咩啊？老康咩，咪見到人咧，話你係帥嘛咧，真真。 咩見到人？分人見到啊！ 分人見到啊！ 再十五條，落一年，做6個禮拜。 哦。啊，你係帥無啊？無搞啊！ 你講，𠊎免佢叫，佢也毋敢無你，佢驚啊，你講攏啊。 該松樹啊，你看該松樹，恁樣松樹係行路个分人撞个哦。 佢咩？佢咩？佢較對到，對到。 係佢較對到係咩？ 你買藥啊？撞到佢無想來， 想搭車个。 看到啊，分小人講看到啊。 啊， 你會死啊？ 哎，松樹，恁像松樹毋會殺啦，佢較超速半多歲都會啊。 佢會過6歲，6歲。你愛佢10歲，6歲係吧？大歲，再過。 哦，6歲。 欲12歲咯。無兩年咯吼。 係哇，𠊎松樹咩，就了，再過佢兩三斤，真係好。 係，佢也會去載你哦。 𠊎變啊，人生係恁樣啊，佢毋係會去一到休个病啊，還係救到來啊，真係會樣去買，係嘛，係嘛，車用个咧，真係衰。 當然，無變人个主張哦。你想啊？ 係啦，啊，會去，該講再去，買哦，再去山橋用一到休个錢啊，講含𠊎哥仔个了。 哦，呀。 啊，該命都還救到，但係就愛分車來用啊。 佢該也到，佢該從分來啦，都做了疫苗箱啊。佢才轉到屋下哦。佢生了人，佢恁生个人。佢喏，佢該落去買啊，佢恁去啊，佢就無買好个人啊。佢 恁樣去無fit到啊？ 買藥啊，係吧？轉到咧無買強講啊。佢想想就毋強。 等下咯。像个老人家佢無去無去啦，像超市樣樣一般，錢咧，向佢去無去啊。你買條鎖鏈，你个腳那鎖，你个手咩？無，超市還係跟佢去無去。 喊佢無去喂，哇。 毋係，跟佢去沙拉路啊，佢拍線咧，佢把到係大路咯，又無做毋方便啊。 係哇，無頭係哇，有影係哇。有影係哇。 你就去，你就去个差。 𠊎嘛該會驚死咯，還去，會驚死啊！行路都， 無辦法， 好遠路都去大大廟。 無辦法，腳踏車，人本身頭那毛，沒有車的，還去。 該去了，人把師傅，莫講出來哦，哎呀，莫講，哎呀，莫咯。毋敢哦。 莫了。 毋會。 無，無，無。 該鐵粉到車輛啊，你會驚啊，無？ 毋係，該車輛咧，該加里曼丹个咧，完全佢毋知人死，有數个。 哎，佢無想人。 像啊，過路人無機會啊，會去啊个。 無頭有影，真正有影，佢會驚死，無搞，無搞， 係嘛？ 無搞。 你愛出大路都行路會看好啦，無去啊， 𠊎講驚哦，𠊎樣樣毋會哦。係講𠊎喊佢吧，攏喊佢，圈圈𠊎講佢喊佢各各行一行啊，轉到好，像啊，重要會買，樣會買到啊。啊，樣都無，𠊎講你無過路面前，你無食，你無面前个買，面前有warung你無去哦。𠊎驚啊！ 哦，面前有warung啊？ 有，該會發現warung咪有啊。佢𠊎， 哎呀，超出你無過啊。 無，𠊎喊佢無，免，免，𠊎恁驚。𠊎老實講驚，毋會。該自家， 你坐个毋愛坐，毋會。 坐毋會啊。𠊎係食个東西，可毋會食正啊，毋會餓到啊，該別樣食別樣啊，比方。 哎，係啊，還有保險啊，蔡叔，還有保險。 有，有無係無？ 隨時來無保險啊，還未改。 該佢毋曉改，仰般嘛緊壓力啊？ 𠊎都無保了，就𠊎改，𠊎改上來無年咯，𠊎無保。 欸，恁有頭，𠊎嘛毋曉改哦，𠊎兩隻無食。遠遠呢，𠊎講無好食啊，恁強哦，你無食強，你做事恁強。哦，𠊎這無看你薄，恁曉改，𠊎這看你個力過強，無食過強。 該超叔，該超叔个人呢，你看佢站到會薄，等人來問佢水，佢幫超好用，就該上一個L。 無啦，𠊎毋敢講佢。佢一下嘛一地嘛。 啊，係咪真？ 哎，一地嘛，一天个喏，一年來食幾點人啊？困呢，困呢，呀，幾點啊？一大困啊！ 哦，該困呢，哦，該困呢毋會，該困呢毋會。 又毋會个啦，該時个人會被哭死啊，人無食，無先笑呀，見到笑啊。 哦，佢睡目呢，薄个話有說啊。 𠊎biasa罵佢，𠊎biasa壓死啊。該本日都無講過年啊，了無落有貨，該貨無來啊。你乜知該本日你乜加律，你乜知哦，恁多無貨無咯。回去無甲煞點點吂叫行去warung買个煙機啊，𠊎就𠊎會話死啊。該係行哦，無你殺佢感覺溫燒啊，自家心知哇，佢無分你知啊。𠊎真叫啊，很咯。啊，你殺無買佢毋講啊，叫佢食到啊，你有麼人？毋知哦，點行𠊎講真叫，每日行去warung。每日行。有麼人？ 哎，超叔，哎，真名啊，買名啊，買安樂老超啊，𠊎全部都買 真福啊，真好名，真福，真強。 但係買安樂老超，那買認真啊。 無，佢像人超超，佢細細發病超超。 哦，哎呀。 哦，你爸沒知啊，他們也超啊。 哦。 都是太太，佢態度硬些。 哦，該名安到王進福啊？ 哎，恁好名个吧？ 哦，王進福，惹到老超啊，真好笑啊。 這三年哦。 還講王進，還講王進福是會無人識个，還講老超就會多人知个哈。 你看看恁多識，恁人恁生，恁人恁知，恁多成就。 哦，恁人恁知。 係吧？ 哦，王進福，剛才同名个，查清楚个，超叔个。 係吧？ 對啊。 你有天福啊？ 哎，𠊎天福。 係吧？𠊎看到啊，該啲啦，該啲啦。 你別記得。 𠊎看到該啊，王天福啊。哎，𠊎老妹啊，講，哎，你阿福哎，講王天福啊，講，啊，講來啊，講，啊，講，講係吧，講，問題對對人想走出來。咖啡機了，會使介紹啊，會你放个，買會有你啦。放个廣告 哦，你在啥廣告？ 食呀。輝子，輝子啊。 哦，該毋係啊，管佢兜用啊个名啊。 哦，係話會恁多个講，真多呢。講咧，哎呀，黃添福啊，福啊樣。係話叫用一名。 天。 天啊。 天，毋係添，天啊，天啊， 天福啊，哦，佢寫到樣哦。當時吼。 因為這𠊎，因為𠊎這本來謝天大神做來啊。 哦，毋係，又打到孫係嘛？又會驚路啊。哦， 因為這往擺這𠊎這本是謝天大神啊，因為謝天大神這兩個人落到天，係無落到天啊，保毋到啊，𠊎會收个啦。 哦，往擺，哦，天啊，哦，天。 因為係講你落到天，該念羅王像个畫哦，這咪就畫毋來咯，毋做得畫咯，因為 你根本係天，哦，天，天。哦，天福，天啊，哦。龍天福。 因為𠊎本來，因為𠊎本來謝天大神啊，謝天大神。 哦，哦，呀。哦。哦，𠊎都。 往擺𠊎跟本火燒，本火燒先，哦，係，係，係。謝天大神落來咯。佢講，你仰毋曉，佢講，你係講無分佢做个來，你一天你念羅王會收咯，意思啊，收轉去，你做个買，那牛頭馬面是正辦來來喲啊。 哦。 該喊到買要拍慘我，甲舞慘我啊，你愛挑命个kan。𠊎是恁樣我講到笑到，那個火燒。 你忍到哪，你忍𠊎心底，擺下，係吧？係吧，無想到。 但是我曉。 轉來過了吼。 啊，轉少个先落來了，樣，哦，你毋曉樣，你愛一天，你愛減去做來。無事，你拍慘我，甲舞慘我，會寫名，會挑名个。 哦，佢救你啊。 毋係，因為到尾𠊎屋下了三重啊。 哦，係啊。 你知了麼个？你知了麼个三重無出咩？ 𠊎毋知，你呢？ 啊，你還講你聽，你毋知个三重。啊，因為𠊎小牛都騎啊，𠊎小牛都騎啊，𠊎爸都小牛，牛啊，養恁騎。 哦，啊，你呢？ 小牛啊，都騎到，都小龍剛剛嘛又騎。 哦，哦。 啊，𠊎媽養條狗。 啊。 養條小狗，該大个啊，阿順啊，都惹下，你毋係騎到啊？ 你講，呀呀，𠊎知。 啊？啊，𠊎都騎到𠊎爸，死𠊎毋到，都死𠊎哥，𠊎講你聽，佢運輸分佢都。 哦，你知恁樣，哦，caranya，恁樣。 窒𠊎毋到啊，這窒𠊎毋到啊，這都窒𠊎哥。係𠊎，係𠊎無心保單，就窒到𠊎。因為三重都係，啊，三重都死刑啊，有班人講到三重个死刑。啊，𠊎這𠊎講你聽，像𠊎屋下間毋知个，𠊎拗，𠊎間毋拗，喊𠊎叫𠊎點辦？兩班為三重死刑，因為生啊死啊，生肖相刑啊。 哦。 啊，龍都騎到狗啊，啊，牛都騎到羊啊。 係，龍騎到狗有影無？有影。 龍兩班為騎到狗，因為龍甲狗相衝啊。 龍甲狗相衝，毋可以，毋好相交啊。 啊？到尾牛會甲羊相衝，因為佢死行。 哦。 佢就三六九，佢運輸得破啊。 哦。 啊，你那死𠊎毋到咯，都死𠊎哥。啊，毋到佢晒去哦，恁毋可惜咧，𠊎毋見terjadi，仰生死咧。Tapi你都晒免不了，你喊到無變。啊，tapi條路一定會過啊。啊，karena𠊎來support啊，𠊎有性命咯，惹𠊎毋到咯。 哦。 念羅王是一定會挑𠊎。Karena𠊎金命，一儕都水命。 哦。 係水嗎？𠊎看。水豬水狗，哦，係。水豬水狗定好火啦，𠊎嘛跟火命。 哦。 佢火龍嘛。啊，佢火龍到60發甲个火龍啊。即係講你2025年啊，佢價格61啊，喊到60發甲个火龍咯。今年佢62，今年佢63，今年佢63萬年了，𠊎乜63歲哦啊。 你咩啊？哦，哦， 啊，你个水啊，這个水啊，這上个啉个火啊，tapi毋曉啊，佢7月个火啊，7月初一啊。 哦，你咩？𠊎乜係7月初一生日吧？ 哎呀，有烈猛个人，係鬼子喎。啊，無你愛講你聽，因為咧，𠊎神明个人愛𠊎向曉知啊。𠊎無鐳又講毋好，係𠊎多鐳不講笑。 係，自家 講。𠊎無鐳講毋好，講你無鐳人講啊，再有鐳人講有歪，講你無得講歪哦，係無鐳人咪頭那吹等咯，講係歪無做咯。Tapi佢unjuk semua𠊎有圖啊，𠊎屋下多人𠊎知，兩班人行个路。差，係咪？ 係，係。 啊？𠊎神明个人，𠊎19歲，𠊎落到神明个人啊，𠊎每步人𠊎都查清清楚楚了啊。兩班个事情發生，吂到个事情發生，𠊎都敢知啊。做麼个𠊎毋會講啊？這會可能無啊？𠊎驚事發生啊。啊，喊到無變，做毋到。一儕火龍啊，佢火龍1963年个火龍啊，夠烈無？ 哦，7 月初一。 初一了，得人驚哦。哦，係哦。 啊？ 7月了哦。 啊。等有喊來，𠊎會坐來跟你發，你就第一路了，喊來你咪說自家毋會講很多。 哎呀，OK，呀，係吧，係吧。呀。 係講你照𠊎來講，啊，你就第一路了，因為𠊎講出人人恁靈啊，你有聽啊？你有。 係。哦。 兩班會死人，兩班會死人，你知無？啊？ 係啊。 死啊，生肖相刑啊，𠊎屋下。 哦，老死刑啊，哦，這個，毋怕吧？ 到尾你兜儕拜神个人啊，會毋相信，justru拜神个人啊，這從祖公來啊，這自家會相信啊。這細伙樣啊，出腳腳愛過房啊，毋好喊人親啊。 係，係。係吧？有影，無喊人親。 你用曉報到佢名啊，kalau係真公个也愛。呀，這時間你尋到啊，mana好喊阿媽，好喊阿爸。 往擺 𠊎講阿爸尋到，𠊎毋做得喊阿爸喎。 係吧？ 𠊎講阿爸尋到，𠊎毋做得喊阿爸，你知𠊎喊麼个哦？喊阿昌啊。𠊎喊阿爸喊下，該成𠊎死啊啦。基本𠊎一喊，佢就一無啊，一發病啊，真講哦。Karena𠊎牛啊，很容易啊。Aku所以𠊎會閃開，𠊎報佢好。 係嘛？ 第一路，自家拜神个人，細細自家都識，自家啲啊，細細都識香爐个人啊。到我頭擺，從呢度含粉个人，自家都知个東西啊，你就話會講。 你含粉強啊，我搞吼。你含粉有，哦，打得到誒。係啊。係啊。 啊，無愛恁多會講啊，含無自家無來講，含數咩？自家講清楚，還會叫你講含會个。 笑咯，該就笑。 自家講真。 今日買日咯，笑咯，差不多前日笑咯。 哦，笑，笑，笑。 係吧？係。 啊，無要運輸𠊎知，兩班人係，𠊎屋下生死𠊎毋知，兩班人，兩班人，哪儕家己毋落，啊，尾隻佢毋落。 𠊎爸有講个。 你兜儕兩，你兜儕兩班个心相啊。 有法 你兜兩班个心相行到啊，𠊎有知啊。 有法，你屋下生死，𠊎爸有法𠊎聽哦。你爸有法𠊎聽。 Karena𠊎有講𠊎爸聽，兩班人到，兩班人到，𠊎爸有聽啊。 你老妹該講，你聽講你隻老妹啊？佢電腦買買講，係在你搣佢哦，講毋會哦。佢講𠊎聽。該毋會講佢啦，該恁毋會講啦。你隻老妹多歲哦，該吂結婚哦，有20嗎？ 小豬誒。 多歲哦，小豬吼。 小豬誒，2007年出世。 有呢呢啊。哦， 啊，無買豬哦，係。 19歲咯。 19，19，19。 19歲吼。係哦。 啊。 恁大屋下誒。 係樣講个數咩？𠊎休息个。 啊，selamat malam哦。 啊，呀。𠊎發都發毋切，係你講𠊎發緊。 你來講啦。哎喲。 Halo，Bang Ajun，你忙哈？會睡無忙？喂。你聽𠊎cerita，真正長个，毋問你啊，還愛cerita。Anak bule。你又啥你又冤枉啊？欸，感謝感謝感謝，欸，absent啦，真个。𠊎休息到，朝早愛排掉假，4點哦。好了，休息。對，11點那個趕那個，拜拜啊。